แม่ฮักแม่ถนอมดังหัวใจ๋ของแม่กู้คน บ่ว่าลูกคนนั้นจะเป๋นคนฮ้ายคนชั่ว มีหลายคนเกยมาปรึกษาหารือกับตุ๊ลุง บางทีก็ไปขอแป๋งเตียน ลูกหนีออกบ้าน ผ่อโขดน้อยเดียวบ่ดาย แม่ว่าหื้อ กิ๋นแหงได้ว่าหื้อลูก ลูกออกบ้านออกจองมา ดวงใจ๋ยังผูกพันกับลูกตี้หนีออกบ้านออกจองไปอยู่ ไปตี้อื่นอยู่ ไปถามหมอถามเมื่อสะปะสะปืด แม่เป๋นดวงต๋าของลูก นั้นก็คือลูกได้ฮับความสว่างไสว แม่เป๋นต๋าผ่อหื้อลูกตลอดเวลา ปอยลูก ผ่อลูก บ่หื้อลูกได้พลาดจากสายต๋า เนี่ยลูกก็เป๋นดวงต๋าของแม่ แม่ก็เป๋นดวงต๋าของลูก แม่เป๋นคนเล่านิทาน ตุ๊ลุงยังจ๋ำได้อยู่ เล่านิทานหื้อตุ๊ลุงฟัง เฮาไปเลี้ยงงัวเลี้ยงควายต๋างต้ง หมู่เปื้อนชอบจวนไปเล่น เล่นลูกก๋ง เล่นอี่แจ๋ แล้วบ่ผ่องัวบ่ผ่อควาย เปิ้นมาบอกหื้อแม่ ว่าเมาไปเล่นกับละอ่อนเหีย บ่ผ่องัวบ่ผ่อควาย แม่ก็มานั่งสอนตุ๊ลุงเมื่อน้อยๆ ตุ๊ลุงยังจ๋ำอยู่ตะฮอดบ่าเดี่ยว เปิ้นว่ามีคนอยู่สองคน เตียวกิ๋นส้มมาปุ๊กนึ่ง มานั่งอู้กับละอ่อนคนนั้นว่า ไอ้น้อย ป้อของไอ้น้อยเนี่ยเป๋นเสี่ยวป้อลุงเน่อ ป้อลุงจะไปแอ่วหาไปบ่ตัน ตั้งใจ๋เอากิ๋นส้มปุ๊กเนี้ยมาหื้อป้อไอ้น้อย แต่ป้อลุงไปบ่ตัน ขอไอ้น้อยนี่เอาไปหื้อป้อไอ้น้อยกำ บอกว่าป้อเสี่ยวฝากมาเน่อ ละอ่อนบ่ฮู้บ่ชี้หยัง นึกว่าเป๋นเสี่ยวของป้อแต๊ เอาจิ๊นส้มมาหื้อ ฟั่งเอาจิ๊นส้มไปหื้อป้อ เผื่อปิ๊กมาควายหายแสบ ลุงสองคนนั้นลักเอาควายไปเหีย เซาะหาตี้ไหนก็บ่ปะ กั๋วป้อด่า บ่ฮู้เป๋นกี่ชั่วโมงแล้ว เจ้นจะไปบอกหื้อป้อ ป้อมาฮู้ทีหลังว่าขโมยมาจุเอาจิ๊นส้มมาแลกเอาควายตึงตั๋ว แม่เล่าหื้อฟังอย่างอี้ ลูก ต่อไปจะไปละควายเน่อลูกเน่อ ใผจะเอาหยังมาหื้อก็ปะทะเอาแล้ว ตุ๊ลุงจ๋ำอยู่ตะฮอดบ่าเดี่ยว ควายหายไปตั๋ว เพราะว่าเฮาเมาเล่น บ่ผ่อควายของตั๋วเอง เนี่ย อันนี้เป๋นนิทานง่ายๆ ตี้แม่เล่าหื้อฟัง แล้วมีแถมหลายอย่าง ตุ๊ลุงยังจ๋ำอยู่ มันจะเสียเวลาในสถานีวิทยุของเฮา อันสุดท้าย แม่เป๋นผู้อภัยหื้อลูกเสมอ เป๋นข้อสุดท้าย ข้อตี้ 22 วัน 2-3 วันนี้แล้ว ได้นำเอาเรื่องของแม่มาเสนอหื้อปี้น้องตังหลายฟัง อภัยหื้อตลอดเวลา บางทีเยียะหื้อแม่ บุบแม่ ตี๋แม่ ผู้ใหญ่บ้านมาหันเข้าใส่ ผู้ใหญ่บ้านก็เลยไปบอกหื้อตำรวจ ตำรวจมายับลูก ยามเมื่อมันโขดนั้นก็ เออ ดีละ ตำรวจมาก็เอาไปใส่คอกเนี่ย ลุกมาเมื่อเจ๊า แม่เป๋นคนแรกไปขอประกั๋นลูกออกคอก ออกห้องขังมา ทั้งๆ ตี้โดนบุบ บ่ใจ้เอาของดีบุบ เอาก๊อบแก๊บเนี่ย บุบหัวแม่ เลือดไหลไคย้อย แม่ก็ยังไปตวยประกั๋นเอาลูกออกมาจ๋นได้จ๋นเป๋นอยู่ ต้านผู้ฟังตังหลายตี้มีแม่กู้คนกู้คน ถ้าบ่ถูกตั๋วเฮา เฮาก็บ่ฮู้ ต้องไปถูกคนอื่น เฮาก็จะฮู้ว่าเป๋นจาอี้เน่อ เพราะคนเฮานี้จะต้องมีคุณธรรม มีศีลมีธรรม ฮู้จักคุณแม่อยู่ตลอดเวลา ขอโต้ษเต๊อะ ตุ๊ลุงได้ยินเข้าใส่ว่า ลูกเป๋นทหาร ไปปกป้องเปื้อประเทศชาติบ้านเมือง แม่บ่มีหยังหื้อ เอามีดยับตัดตี๋นสิ้น ขอโต้ษเน่อ ครูบาอาจ๋ารย์ผู้หลักผู้ใหญ่ เพราะนำมาเสนอบ่ดาย บ่แก้งว่าอู้ของฮะของหุ้ม ตัดเอาตี๋นสิ้นหื้อลูก แล้วห่อเหีย เอาหื้อลูกติดกระเป๋าไป ไป โดนผู้ก่อก๋านบ่ดี ในสมัยเมื่อคอมมิวนิสต์จะเอาประเทศไทยไปเป๋นคอมมิวนิสต์ ไปตวยกั๋นสามคน รอดมาคนเดียว ตี้รอดมาได้เพราะอะหยัง เพราะตี๋นสิ้นแม่ ตี๋นเดียว น้อยเดียวเต้าอั้น แม่จะเป๋นอภัยหื้อลูกอยู่ตลอดเวลา เมื่อลูกทำอะหยังมา แล้วเฮายังด่าป้อด่าแม่ ค่ำป้อค่ำแม่ได้ เฮาเป๋นอะหยัง มีหู มีต๋า มีตี๋น มีมือ มีอะหยังกู้อย่าง เหมือนกับคนปะตกปะเสี้ยง แล้วทำไมบางคนจึงสามารถทำอะไรได้ ค่ำป้อค่ำแม่ น้ำต๋าตกหมกต๋าย้อย อันนี้สำหรับแม่ตี้ดีๆ ตี้มีคุณธรรม 22 อย่าง สำหรับแม่ตี้บ่ดีนั้น อันนั้นเฮาบ่ต้องอู้เถิง เพราะอันวันเนี้ย 2-3 วันเนี้ยเป๋นวันแม่ เฮาต้องอู้เถิงคุณภาพ คุณธรรม บุญคุณของแม่ตี้ดีๆ สอนลูกสอนเต้าดี บ่โกหกพกลมใส่ลูกใส่เต้า เอานำมาเสนอปี้น้องตังหลาย เปื้อหื้อได้เข้าใจ๋ว่า แม่ของลูกจะเป๋นอย่างอี้ บางครั้งเฮายังหันสิงสารสัตว์ยอมต๋ายเปื้อลูกเปื้อเต้าก็มี บัดอันนี้บ่ใจ้นิทาน เป๋นเรื่องจริง ตุ๊ลุงไปอ่านในหนังสือพิมพ์ ตางภาคใต้เปิ้นทำสวนบ่าป๊าว นักมะพร้าวชาวเกาะ เปิ้นว่า เพราะมันมีเกาะนัก เจ้าของสวนไปปะใส่งู งูอะหยังบ่ฮู้ ตั๋วใหญ่ มันขางลูกมัน มันหวงลูกมัน ฟักไข่อยู่ กอดไข่ไว้ เจ้าของสวนบ่าป๊าว ใค่ได้ไข่งูสะแก่น เอาไม้ไปง้างไปปึ๊ดเจือใดก็บ่ได้ ไม้เป๋นเล่มเป๋นเล่มหักไปหมด แม่มันกอดลูกมันไว้ กอดไข่ไว้ ความใค่ได้ของเจ้าของสวน ใค่ได้ใบใค่ได้เหง้า พยายามจะได้จ๋นได้จ๋นเป๋น ก็ตึงบ่ยอมหื้อนายพรานเอาไข่ไป จ๋นในตี้สุด นายพราน บ่ใจ้นายพราน เจ้าของสวนบ่าป๊าว เอาใบบ่าป๊าวตี้มันแห้งๆ ปกงูตั๋วนั้นไว้ พอได้ปอประมาณแล้ว เอาไฟเข้าเผาใบบ่าป๊าวแห้ง ไฟลุกแตนตี้งูตั๋วนั้นมันจะหนี มันฮักลูกมัน กอดลูกมันไว้ จ๋นปอยอมต๋ายเพราะไข่ตี้อยู่ในก๋องหั้น บ่ยอมลุกบ่ยอมหนีเหียเลย อันนี้ต้านผู้ฟังตังหลาย เป๋นเรื่องจริงตี้เกิดขึ้นมาแล้วประมาณสัก 50 กว่าปี๋ ตี้ตุ๊ลุงไปอ่านหนังสือ สลดใจ๋เป๋นอย่างมาก ถ้ามีสื่อมวลชนเจริญอย่างอี้ จะถ่ายฮูปออกมา อันนี้บ่ใจ้นิทาน เป๋นเรื่องจริง ยอมต๋ายเพราะลูก อันนี้เป๋นสัตว์เดรัจฉาน เป๋นงู เป๋นไก่ เป๋นนก แถมสารพัดอย่าง นกไส้ อันนี้เป๋นนิทาน แป๋งฮางไว้อยู่ใก้ตาง มีจ๊างเกเรตั๋วนึ่ง มาปะใส่นกไส้แป๋งฮาง เดินทางมาเอางวงฟัดไปเลย ไปปะใส่ฮางนกไส้ นกไส้บอกว่า โอ้ พญาจ๊างเหย ข้าก่ำลังฟักไข่อยู่ ลูกของข้าก่ำลังน้อยๆ อยู่ ขอจะไปมาทำลายข้าเต๊อะ จ๊างตั๋วนั้นก็บ่ฟัง เอางวงฟาดฮางไข่ ลูกต๋ายไปเหียหมด แม่ก็เกิดความแค้นใจ๋ เพราะฮักลูกเหลือขนาด ลูกก่ำลังน้อยอยู่ มาฆ่าลูกต๋ายตึงสอง ปอดี ปอดี แม่นกไส้มีเปื้อนอยู่หลายอย่าง มีก๋า มีแมงโงน แล้วก็มีกบ ไปบอกหื้อก๋า ก๋าก็มาปากั๋นมาสับแก่นต๋าจ๊างเกเรตั๋วนั้น สับต๋าเป๋นป๊อบเป๋นฮอย ผุฮอยพุ้ง ต๋าซุ่มซ่ามไปเหียหมด เลือดย้อยเลือดออก พอเลือดย้อยเลือดออก นกไส้ก็ไปบอกหื้อแมงโงน แมงโงนมาไข่ขังใส่ต๋าจ๊าง เป๋นหนอนยุบยุบยับยับ ได้รับความทุรนทุรายเป๋นอย่างมาก บ่ได้กิ๋นหญ้า บ่ได้กิ๋นน้ำ แล้วไปบอก ไปอยู่ปื๊นดอกปื๊นถ้ำ ฮ้องกั๋น เอ็บ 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 อับ เอ็บ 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 จ๊างตั๋วนั้นเดินสะปะสะเปะ มันนึกว่ากบฮ้องนั้นจะต้องมีน้ำ ไต่ขึ้นดอยไป กบก็ฮ้องติ๊กๆ ก็เลยเอาตี๋นไปหว่ามปาม ตกลงดอยต๋ายเข้าตี้ อานิสงส์อันนี้เพราะว่าฮักลูกเหลือขนาด บ่ฮู้จะได้แก้แค้นแตนลูก เอาจ๋นได้จ๋นเป๋น อันนี้พูดเถิงสัตว์เดรัจฉาน พูดเถิงคนเฮาแถมซ้ำฮ้าย เฮาจะต้องฮู้คุณตลอดเวลา ขอฝากขอฝังไว้หื้อลูกหื้อหลาน หื้อปี้หื้อน้องตังหลายเน่อ ยังบ่เยียะอะหยังสักอย่าง ก็อย่าไปหื้อลูก อย่าไปหื้อแม่ได้กระทบกระเทือนจิตใจ๋ แม่ก็ปอใจ๋ละ บ่ต้องเอาอะหยังไปหื้อแม่ละ ขอหื้อลูกไปอยู่ตี้ไหน หื้อเปิ้นฮักเปิ้นหุม หื้อเปิ้นฮักเปิ้นชอบ ก็ปอใจ๋แล้ว เอาละเน่อ ต้านผู้ฟังตังหลาย ใผยังบ่ลุก ก็ลุกเถอะเน่อ ตี้เป๋นข้าราชก๋านบ้านเมือง วันนี้เป๋นวันติ๊ด วันความสุขของครอบครัว ขอหื้อปากั๋นตั้งหน้าตั้งต๋า ปรับเปลี่ยนทิศทางของจีวิตแถมใหม่ มีปัญหาอันใดก็ปรึกษาหารือกั๋น หื้อเป๋นครอบครัวตี้อบอุ่น ภายในจะไปนำออก ภายนอกจะไปนำเข้า ปรึกษาหารือกั๋นดีๆ จะไปทะละทลาย ด่าไปเลย ว่าไปเลย ความอบอุ่นเกิดขึ้น ลุกไปได้เน่อ ตี้บ่ใจ้เป๋นข้าราชก๋านบ้านเมือง ตี้เป๋นข้าราชก๋านหันเปิ้นเยียะก๋านได้อิดได้อิดบอด จะนอนอยู่ก็ได้ ฟังวิทยุ ฟังตุ๊ลุงอยู่ก็ได้ นอนไปเรื่อยๆ เพราะเปิ้นปิดหื้อ 3 วันก่อน วันจันทร์นี้ชดเชย เพราะว่าวันเสาร์นั้นเป๋นวันแม่ แทนตี้ เปิ้นชดเชยหื้อหลายวัน วันจันทร์นี้ก็ยังปิดกั๋นอยู่ อยู่อย่างสบายสบายเต๊อะ สำหรับคนตี้เยียะเวียกเยียะก๋าน ดังไฟนึ่งข้าวหุงแก๋งไปตวย แล้วขอขอบคุณหลายคน บ่ว่าป้อจาย บ่ว่าแม่ญิง ได้มานั่งอู้ตุ๊ลุงเป๋นส่วนตั๋วก็มี โทรศัพท์มาก็ดีว่า บ่าเดี่ยวเนี้ย เมียผมยังแควนพ่องละเน่อตุ๊ลุงเน่อ ตั้งแต่ได้รับข้อมูลอันถูกต้องจากตุ๊ลุง บ่หุนหันพลันแล่น บ่ใจ๊อารมณ์ บางคนว่าผัวผมก็ดี ผัวข้าเจ้าก็ดีมาจัดนักละเน่อ กิ๋นเหล้ากิ๋นยามาบ่ทะละทลาย บางทีก็ย้างเหล้าไปหาเลย บางคนว่าผัวขี้คร้าน หมั่นขยันขึ้นมาทำก๋านทำงาน เพราะคนเฮายังกิ๋นอยู่ ไปงอมืองอตี๋นก้ากับเมียอย่างเดียว มีหลายครอบครัวบ่ต่ำกว่า 20 รายขึ้นไปเต๊อะ บ่ต่ำกว่า 20 รายตี้มารับสารภาพ ตุ๊ลุงก็ม่วนอกม่วนใจ๋ตี้เกิดมาจาตินี้ได้ทำประโยชน์หื้อแก่สังคม ได้ทำประโยชน์หื้อแก่พระพุทธศาสนา อันสำหรับคนตี้จะมาใส่ร้ายป้ายสีตุ๊ลุงนั้นก็ต๋ามใจ๋เปิ้น เป๋นเรื่องของเปิ้น แต่ส่วนมากตี้ได้ยินมานี้บ่มีละ มีน้อยคนนี่เต๊อะ อันเป๋นธรรมดา เป๋นธรรมดาของแมงบ้ง เปิ้นปลูกกะหล่ำไว้ ไปกิ๋นของเปิ้น แมงบ้งนี่ เปิ้นปลูกผักกาดไว้ ก็ไปกิ๋นของเปิ้น แมงบ้งนี่มันชอบเยียะอย่างอั้น ไปค่ำคน แต่แล้วบ่เมินมันก็ต๋ายละ โดนเขาฉีดยา บางทีหญ้าไมยราบ ตี้เฮาว่าไม้จียอบหลวงเนี่ย มันจียอบจ๊างอยู่ต๋ามเกาะ โอ้ บ่เบอะบ่เบอ มันก็บ่ไปฮากเลือด แมงบ้งหมู่นี้ ไปชอบกิ๋นของตี้มีราคา หมู่นี้เป๋นต้น ของปะเลอะปะเต๋อมันก็ไปเจาะ อันใดดีๆ เนี่ยมันถึงไปเจาะ มันเป๋นนิสัยของแมงบ้ง ชอบจู้จู้จี้จี้เปิ้น อันนั้นหื้อเป๋นเรื่องของแมงบ้ง มดง่ามมักน้ำมันหมู สัตว์อะหลูมันตึงชอบใส่โต้ษ มันบ่ยกย่องบ่ใผ บ่ยินดีกับใผ ลุกเน่อ บ่าเดี่ยวนี้เหลือเวลาหน้อยเดียว ใผยังบ่ลุก ลุกเหียเน่อ เมื่อตะวานี้มีร้านเชียงใหม่แสงพัฒนาการไฟฟ้า โดยก๋านนำของคุณแม่ใช้เองแช่โง่ ได้ปาลูกป้อจายลูกแม่ญิง เอ นำเอาโต๊ะหมู่ปู๋จามาถวายตี้วัด อดสาไปซื้อเถิงเมืองแป้ปู๊น ตุ๊ลุงก็ปั๋นปอนหื้อแล้ว ได้เอาโต๊ะหมู่ไปมอบหื้อป้อหลวงสว่าง ธาตุอินจันทร์ ป้อหลวงหมู่ 3 ต๋ำบลสันผีเสื้อ บ้านร้องขี้ควาย เรียบร้อยแล้วเมื่อตะวานี้ เปิ้นใค่ได้ เฮาก็หื้อเปิ้นจ๋นตันอกตันใจ๋ ขอขอบคุณตังร้านตวย แล้วระฆังแถมใบนึ่ง อันนี้เอาถวายหื้อวัดโสภณาราม ตุ๊ลุงก็ปั๋นปอนไปแล้ว ยังบ่ปอ ตระกูลนี้ปาลูกปาหลาน แม่ไซ้เองแต๊โง่นี่ ขึ้นวิหารไปบริจาคโลงศพเพื่อคนยากคนจ๋น แล้วบริจาคไถ่ถอนจีวิตสัตว์ มีโครงก๋านไว้วัดนี้หลายโครงก๋าน พูดเถิงโครงก๋านนี้อยากจะหื้อวัดตังหลายต่างๆ ทำโครงก๋านไว้ คนใดตี้เฮาหันเฮาเยียะแต๊ๆ นี่เปิ้นตึงมาจ้วยคนเดียวเปิ้น ฮัลโหล ครับ ตุ๊ลุงครับ คือนี้ผมขอถามปัญหา ได้ก่ะ จะถามปัญหาละอ่อนนะ พบหันละอ่อนหายไปหลายวันละ น้องก๊อฟน้องอะหยังน่ะ มันใค่จะบ่มีปัญหาอะไรเอ่ย เอาแม่นน่ะ แม่นน่ะ ผมจะถามปัญหาอันอะไรเอ่ยเนี่ย มันคนเขาจะเอากับคนเฒ่าลงไปเนาะ จะเอาธรรมะล้วนละอ่อนมันก็นะครับ แต่ยังละอ่อนนี่มันยังเล่นของเล่นอะไร ยังรถยนต์เนาะ เมื่อเป๋นละอ่อนมันก็เล่นของเล่นไปก่อนอย่างเงี้ย มันก็เลิก มันก็เอาใจ๋ละอ่อนก็ถามปัญหาอะไรเอ่ย อะหยังของ ก็มา จะมาฟังธรรมเนี่ย อันนี้จะถามละอ่อนเน้อ หน้า ชอบกิ๋นป๋า หน้าเหมือนเสือ ชอบงัวกับคน คืออะหยัง อะไรเอ่ยอะ ชอบกิ๋นป๋า หน้าเหมือนเสือ ชอบอยู่กับคน อันนี้ถามละอ่อน น้องอะหยังตี้ดูรายการ ฟังรายการตุ๊ลุงอยู่ก่อน น้องก๊อฟ น้องจิ๊บ น้องอะหยัง ชัดต่อ น้องอาร์ม น้องป๊อป น้องพิมพ์ ครับ น้องบิว น้องโก้ ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่าล่องง่อง คืออะหยัง หลวงพ่อครับ ไหว้สาตุ๊ลุงครับ เจริญพร ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่าล่องง่อง หน้าเหม็น หน้าเป๋นเสือ กิ๋นเนื้อ อยู่กับคน คืออะหยัง เอา น้องๆ ว่าจาใด น้องป๊อป น้องอาร์ม น้องบิว น้องพิมพ์ น้องโก้ หายไปหมดประเดี๋ยว เพราะว่าตี้ตุ๊ลุงหื้อละอ่อนตอบนั้นมันเป๋นกุศโลบายของตุ๊ลุงต่างหาก ฮัลโหล ครับ ไหว้สา ถามปัญหาอย่างง่ายครับ ในทางพุทธศาสนาได้กล่าวไว้ในที่ปฏิบัติ ทิศเบื้องหน้านั้นหมายถึงทิศหยังครับ คือว่าทิศทั้งหก แต่ทิศเบื้องหน้าหมายถึงทิศหยัง ตอบครับ ไหว้สาครับ อ้าว ใผตอบได้สามปัญหาแล้วเน่อ มันเป๋นกุศโลบาย กุศโลบายของตุ๊ลุง ทีแรกเฮาก็ถามละอ่อนเนี่ยก่อน เมื่อละอ่อนตอบไปตอบไป คนเอาต่อไปเฮาก็เอาคนใหญ่ เพราะว่าละอ่อนนี้บ่ใค่มีปัญหาหยัง คะแนนป้อนข้อมูลไว้หื้อเขาเต๊อะ ตี้ถามอะไรเอ่ย อะไรเอ่ยเนี่ย มีตุ๊เจ้าก็มี จาวบ้านก็มีว่าไร้สาระ ปัญหาไร้สาระ เปิ้นว่าอย่างอี้หื้อตุ๊ลุง ตุ๊ลุงก็เบี่ยงเบนมา เอาคุณธรรมมาใส่คนใหญ่ อ๋อ แล้วคนใหญ่ก็บอกว่าใค่หื้อละอ่อนตอบแถมแล้ว คนคนเดียวเนาะ ป้อออกแม่ออก ใจ๋ใผก็ดีเอาใจ๋ใส่ ฮัลโหล นั่น เอาตึงสามข้อเนาะ ข้อแรกนี้อะหยังอ้อ หน้าเหมือนเสือกิ๋นเนื้อ ปัญหาธรรมะ ทิศเบื้องหน้าคืออะหยัง น่ะ ทิศตะวันออกคือทิศเบื้องหน้า คือป้อ คือแม่ ยินดีเน่อ ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่า อ่องง่อง บ่ได้เนาะ ถามปัญหาละอ่อนดีกว่าเนาะ ยินดีเน่อ น้องพิสมัย เอากั๋นสั้นๆ เนี่ย เอากั๋นสั้นๆ เนี่ย เพราะคนมันหลาย ฮัลโหล ครับ ไหว้สา ถามปัญหาข้อครับ โล ในพรหมวิหาร ตี้ว่ามุทิตานั้นแปลว่าหยัง และหลวงพ่อเมตตาคืออะหยังนี่ครับ ครับ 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 เมตตาคืออะไร มุทิตาคืออะไร เอา จ้วยตอบมาเน่อ ละเอกละอ่อน ถ้าจะย้างฟังตุ๊อุ๊ยละ น้องอาร์ม น้องป๊อป น้องบิว น้องพิมพ์ น้องโก้ น้องอะหยังแถมบ่ฮู้เนี่ย จ๋ำจื้อบ่ได้ ฮัลโหล เออ เจ้า อันเจ้าจะเสริมเรื่องบารมีของแม่หน่อยนะเจ้า เออ ผู้ให้เนาะ เออ แม่เป๋นผู้ ก็ไปถวายพระพรตี้มันนะเจ้า เออ ตอนหัวค่ำก่อนไปก็แดดแจ้งเนาะ แดดแจ้งแล้วก็คนก็ไปกั๋นนักนะเจ้า บ่ค่ำ เจ้า ไปค่ำไปแลงนะเจ้า จัดสรุปไปแล้วนะ 5 โมงก็ไปวัด แล้วก็ไปทำต่อนะเจ้า เออ ก็จะมีซุ้มอาหาร มีอะหยัง ซึ่งขาย ซึ่งแจกฟรีเนาะ เออ คนก็เดินกิ๋นเดินซื้อกั๋น พอกิ๋นอิ่มเสร็จก็ทำฝนตกนี่กะ ก็ตกแต่ว่าแบบเหมือนกับมันจะท่วมเจียงใหม่เจ้า ตกเป๋นชั่วโมง ตุ๊ลุง เป๋นชั่วโมง เออ เป๋นเนี่ยเจ้า ทั่วไปหมด เจ้า ก็สัก 7 โมงกะเดินเนาะ ก็ทำพิธี คือพอจุดเทียนฮ้องเพลงเสร็จปุ๊บ ฝนหยุดตกตุ๊ลุง เออ ฝนก็ได้ปิดตา เออ นะ จังหวะเนี่ยบารมีของแม่แต๊ๆ นี่นะเนาะ แม่เนาะ นะ เปิ้นตอบหื้อได้จริงๆ เนี่ยก่อนเนาะ เออ เปิ้นตอบไว้หื้อฝนตกเต็มตี้ เออ เฉพาะแบบปิดไปแล้วปิดไปก็ฝนจะเย็นพอดี เออ แต่เออ มาเล่าหื้อฟังว่าบรรยากาศเจียงใหม่ตะวานี่ โอ้โห เปียกกั๋นหมด ตี้ไหนหั้น ศาลากลาง ศูนย์เรียนรู้เจ้า ตี้มา อ๋อ ศูนย์เรียนรู้ ตี้ลานตุ๊ลุงห้าจ้ะ เออ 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 เจ้า เจ้า โทรมาเล่าว่าเนี่ย เสริมบารมีของความเป๋นแม่ เออ ความเป๋นแม่ เออ เจ้า เออ เจริญพร แม่เป๋นผู้ให้ทุกอย่างเลย แม้กระทั่งฝนตกลงมา เหมือนเทน้ำเทท่า ฮัลโหล โอ้ ก้อยไปเฮ้ย วันนี้เสียงก้อย ตอบว่าจาใด เจ้า เจ้า ฮะ เสียงดังหรือยังเจ้า เออ ดังละ ดังแล้วเนาะ เจ้า ตี้ต๋ามว่าเปิ้นถามว่าใดก็ เมตตาจ้ะ เมตตาแปลว่าอะไร เมตตาก็หมายความว่าคนมีน้ำใจต่อคนอื่นนะเจ้า ครับ ปรารถนาจะให้คนอื่นเป็นสุข กรุณาแปลว่า เอา มุทิตาก่ะ แปลว่าหยัง ฮัลโหล ฮัลโหล ดักปิ้งไปเหียแล้ว เออ ยินดียินบานกับปี้น้องตังหลายเน่อ ตะวาสวดกรรมฐาน ปฏิบัติกรรมฐาน ป้อออกแม่ออกมาจากทั่วสานุทิศ ได้สบายอกสบายใจ๋เป๋นอย่างมาก ฮัลโหล เออ ได้ยินแล้ว โทรมาจากไหนนั่น โอ้ บ่าขามหลวง สันป่าตองเนาะ อ๋อ มาอยู่บ้านกวนไว้ก่ะ ฝนตกก่อตะวาเมื่อค่ำ เออ ตกน้อย ตางเหนือนี่ตกนักเลย เอา หลังง้าง ง้างฟ้าลงเลยอะ เออ บ่เป๋นหยัง เออ ห้าเดียว เออ มีหยังพ่อง อู้กับตุ๊ลุง เออ เออ ก๋ำลังใจ๋ เออ ตังบ้านกวนนี่ฟังนักก่อฮะ ดีเน่อเนาะ เออ แล้วก็เอาเมียมาถามตุ๊ลุง ฮะ ผมอยู่บ้านกวน แล้วก็เอาเมียมา บ้านกวน แล้วก็เอาเมียบ่าขามหลวง เมียไม่พ่อ พ่อของฟังเลย โอ้ เออ โอ้ บ้านศาลาเนาะ บ้านบ่าขามหลวงนะ โอ้ ศาลาแกะสลักเนาะ แป๋งวัดแป๋งวา เออ แป๋งธาตุ แป๋งเจดีย์ แป๋งนาค จ้ะ เออ มันจุ่มมันเย็นเนาะ บ่าขามหลวง ดีละ บุญนักเน่อ ไปได้เมียบ่าขามหลวงนะ เอา ครอบครัวเปิ้นเจริญเน่อ เปิ้นบ่มีอบายมุขเต้าใดเน่อ เออ บ้านบ่าขามหลวงนี่ เกยไปเตสน์ไปหยังละ แต่ก่อนนี่นักแต๊เน่อ ไฮโลลุกตั้งแต่ปากตางเข้าไปเสียติ่งคันได เดี๋ยวนี้บักนึ่งเนาะ มาดักปิ้ง โอ้ ดีแต๊ ขอยินดีตวยเน่อ บ้านบ่าขามหลวง บ้านศีลบ้านธรรมเนาะ ครับ เออ เออ มาถามหยังสักกำ มาหื้อก๋ำลังใจ๋ตุ๊ลุง ฮัลโหล เออ เจ้า อย่าแป๋งเต๋าไฟ เออ เต๋าไฟแบบใดอะ เต๋าไฟมีเสาสี่ต้น เออ อ๋อ ได้ก่ะ ได้ เป๋นหยัง เต๋าไฟเนี่ยเต๊อะ โอ้ หื้อมันกว้างขวางลูก เออ เออ หื้อแป๊ดบนหัวไปหน่อย เออ เออ บ่เป๋นหยัง หื้อแป๊ดบนหัวไปหน่อย อันควันมันจะเข้าเวลาเฮานอนบ่ได้ ฮะ คันตัดบนหัวนี่ เปิ้นว่ามันบ่ดี บ่ใจ้หยัง ควันจะเข้าหาตี้นอนนั่นแหละ สูดดำปะตกปะเสี้ยงเลย เออ คนหลังอยากกลับบ้านน่ะ เออ เออ หื้อมันกว้างสักหน่อย ก็เอาแต่ต่อตั้งหลังขึ้นสูงสักหน่อยนะ แล้วมันจะต่ำ เออ ได้ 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 ทำไปเถอะ เออ ได้ ได้ เออ อนุโลม อนุโลม ทำเต๊อะเน่อ ต๋ามสบายใจ๋เลย อ๋อ จะเยียะหยังก็ได้ แต่ขอหื้อจะไปหื้อมันถูก อย่างเป๋นว่า แป๋งประตู๋เฮือน ตัดประตู๋บ้านน่ะ บ่ดี เนี่ย ตี้มันบ่ดีก็เพราะเปิ้นอยู่ตังนอกบ้านหัน ประตู๋ประเสี้ยง ถ่ายผ้าถ่ายครัวก็หัน เวลามีอะหยัง โจ๋รมารหาญผ่าก็ลวดเข้าประตู๋บ้าน ลวดประตู๋เฮือนตวย เปิ้นหื้อแป๊ดกั๋นเหียน้อย อันนี้เป๋นกำขึดกำจาในสมัยโบราณ แต่ก่อนนี่มันแต๊ ต้องเข้าแพะเข้าป่าไปอะ เอาจ๊อนตักกิ๋นน้ำบ่ดาย เป๋นฝนเป๋นฟ้า ฟ้าเปียกฟ้าผ่า เอาของตี้บ่ดีใจ๊ ถ้วยตักกิ๋นน้ำก็บ่ได้ ตกขึดตกจา แต่ก่อนมันมีเสือมีสิงห์ สัตว์ป่าสัตว์ฮ้าย บ่าเดี่ยวมันบ่มีละ ฮัลโหล เออ น้องหยัง น้องมิ้น ฮะ บ้านป่าลาน ป่าหมาก น้องมิ้น บ้านป่าหมาก หางดง ตอบแล้ว ฮะ แมวหน้าเหมือนเสือ กิ๋นเนื้อ อยู่กับคน ถูกต้องแล้วครับ ยินดีนะ น้องมิ้นเนอะ น้องมิ้น บ้านป่าหมาก อำเภอหางดง เจ้า วันหน้าโทรมาหาตุ๊อุ๊ยแถมเนอะ น้องมิ้น เออ ตอบมาแล้วเนอะ ตี้เปิ้นถามตะกี้นะ เออ ต๋าย 3 ปี๋ ฮัลโหล ฮัลโหล เออ ตอบปัญหา มุทิตาแปลว่า หมายถึงสรรเสริญผู้ที่กระทำความดี เออ พลอยยินดีเมื่อผู้อื่นได้ดี ฮะ เออ เออ โอ้ เก่งมาก อุบาสิกาของพระพุทธศาสนา ยินดีกับเปิ้น จะไปข่อยเปิ้น ทำใจ๋หื้อสูง จะไปแป๋งใจ๋ต่ำ ฮัลโหล เออ เออ ฮะ พรหมวิหารสี่ เออ เมตตา ปรารถนาให้คนอื่นมีความสุข กรุณา ปรารถนาให้คนอื่นพ้นทุกข์ มุทิตา พลอยยินดีที่ผู้อื่นได้ดี อุเบกขา วางเฉย ไม่ดีใจ ไม่เสียใจเมื่อผู้อื่นวิบัติ โอ้ เก่งมากเลย บัดเดี่ยวนี้ธรรมะเข้าเถิงบ้านเถิงจองแล้วเน่อ บัดเดี่ยวนะ โอ้ ตุ๊ลุงดีใจ๋แต๊ๆ เออ บอกว่าคนหนุ่มคนก๋ำ ละเอ็กละอ่อน คนเฒ่าคนแก่ ปากั๋นได้ธรรมะธัมโมเป๋นอันมากแล้ว ตุ๊ลุงจะพยายามป้อนหื้อไปอยู่เรื่อยๆ เน่อ แล้วก็ฟังตุ๊เจ้าต๋นอื่นตวย ตี้เปิ้นออกวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ เปิ้นนี่ไฟเขียวนะ โดยเฉพาะอย่างยิ่ง 96 เมกะเฮิรตซ์เนี่ย เปิดวันค่ำเต๊อะ ฮัลโหล ไม่จะถามปัญหาข้อนึ่งครับ พุทธประวัติแปลว่าหยัง นึ่งข้อครับ สอง รูป เวทนา สัญญา สังขาร เป๋นขันธ์อะหยังครับ เออ เอา บ่ตันตอบสักกำ ฮัลโหล ดังๆ แถมหน้อยเหรอ เออ ได้ยินแล้ว 3 ปี๋บ่เน่า พวกหัวเข่าก็งง เขียดเจ้า กบ ปากแห้งเจ้า โอ้ 3 ปี๋ก่อน อย่าไปใจ๊กะหา เนาะ เออ เนาะ โอ้ โอ้ เน่ากะ กบก็จ้าง เขียดก็จ้างเต๊อะ ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่าก็งอง บ่ใจ้เฮาเนาะ เขียดนี่บ่ใจ้ กบก็จ้าง เขียดก็จ้าง บ่ใจ้ ฮัลโหล ฮัลโหล เออ ดอกบานไม่รู้โรย อันนี้ฮู้ไหนเน่อ จะถามเจ้าของปัญหาก่อนเนาะ ดอก 3 ปี๋กะ เจ้า ยินดีเน่อ แม่นาย จ๋ำเสียงได้เลย แม่นายสายสนิท ฮัลโหล ฮัลโหล เออ เอ้า กราบนมัสการตุ๊ลุงครับ เออ ผมอาจ๋ารย์ประดิษฐ์นะครับ อ๋อ อาจ๋ารย์ประดิษฐ์ ครับ วันนี้จะไปกราบตักแม่ก่อนครับ โอ้ เดินทางอยู่ อ๋อ ตี้เมืองแป้แหละ ครับ โอ้ อยู่เมืองแป้ครับ ขอยินดีตวย ฮะ ชัดขนาดครับ ตอนนี้ผมอยู่เลยสนามบินมาแล้วครับ โอ้ ละ ครับ กำลังฟังตุ๊ลุงในรถเนี่ย กำ เออ จะไปเมืองแป้แหละ ครับ ผมอยู่เมืองแป้ โอ้ จะไปแป้ ครับ ไปเอาเสื้อผ้าทั้งสองถุง เออ จะไปบริจาคหื้อตุ๊ลุง เอาไปแล้วยัง เอาไปแล้วครับ เออ จะไปบริจาคตี้น้ำท่วมหมดอะ เออ โอ้ ดีแล้ว ครับ เออ กราบนมัสการครับ เจริญพรเน้อ อาจ๋ารย์ประดิษฐ์ จะไปเมืองแป้ จะไปกราบแม่ เออ ใผใค่เอาผ้าไปแจกตำบลดอยนะ มาเอาตี้ตุ๊ลุงเน้อ ฮัลโหล ฮัลโหล สวัสดีเจ้า เจ้า น้องหยัง น้องพิมพ์เจ้า น้องพิมพ์ เจ้า เมื่อตะวาบ่ได้ฟังตุ๊ลุงสักกำเนาะ ไปวัดเจ้า เออ มาไปวัดเหีย เจ้า วันนี้จะฮ้องตุ๊ลุงฟังเจ้า ฮะ วันนี้จะฮ้องเพลงตุ๊ลุงฟังเจ้า เออ เอาฮ้องมา เอา ค่าน้ำนมแม่อย่า เออ เอาเลย เอา แม่นี้มีบุญ แม่นี้มีบุญคุณอันใหญ่หลวง แม่เฝ้าห่วงห่วงลูกแต่ละเมื่อยังนอนเปล แม่ เราเฝ้าโอลายกล่อมลูกน้อยนอนเปล ไม่ห่างงอนแง ใส่ใจ แต่เล็กจนโต โอ้แม่ถนอม แม่ให้พร้อมเลิกเลิน ยังรักลูกปากดวงใจ แต่โตเล็กจนใหญ่ นี่แหละนาอะไร ไม่ใช่ใจนาเพราะค่าน้ำนม ควรคิดพินิจให้ดี ค่าน้ำนมแม่นี้ จะมีอะไรเหมาะสม โอ้ว่าแม่จ๋า ลูกคิดถึงค่าน้ำนม เลือดในอกผสมกันเป็นน้ำนมให้ลูกดื่มกิน ค่าน้ำนมควรชวนให้ลูกฟัง แต่เมื่อหลังเสียงดังขึ้นฟ้าหนักกว่าแผ่นดิน เรียนภาคเพียรทนคืนหยดหนึ่งน้ำนมกินทดแทนไม่สิ้นพระคุณ โอ้ ชวดชวด ยินดีนะน้องเน่อ โอ้ เจริญเจริญเน่อลูกเน่อ แต่ว่าเปิ้นใค่ได้ยินน้องฮ้องเพลง บ่ได้ใผไปฮ้องสักกำ วันนี้ฮ้องมาแล้ว เออ ประนมมือขึ้นเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพะโรคา เอ้า ขอแถมสาย เอ้า เอาใจ๋กั๋นนะ ฮัลโหล เออ เจริญพร ถูกต้องละ เออ เออ ถูกต้องละ เจริญพร สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง